އަވަހަށް ގޮއްސަ ޝަރީފް ގައިގަ ތަދުވިއޭ، ތަދުވިއޭ. މިހާރު މި އަލްވަދާޢު ފިލްމު ބަލާ ނިންމާލަފަ އިނގޭ. ދެން މި ފިލްމުގަ ވަރަށް ތަފާތު އިހުސާސްތަކެއް އެއްފަހަރާ އިހުސާސް ކުރެވޭ. ދަ ލާސްޓް ޕާޓް އިނގޭ އެންޑިންގަ ބައިވަރު ޕްލޮޓް ޓްވިސްޓްތަކެއް އައި. I don't wanna spoil it for you guys. އެކަމް ބަލާލަން އަންނަ ކަހަލަ ފިލްމެއް، ރިގްރެޓެއް ނުވާނެ ހަމަ ޔަގީން. އެ ސީންގަ އެ ގެނައި ޗޭންޖަސްއަކީ އަސްލު އަނެއް އޮން ލޮކޭޝަންގަ ޝޫޓް ތެރޭގަ ގެނައި ޗޭންޖު ވީމަ އަސްލު ކުޑަކޮށް އެޖަސްޓްވާން އުނދަގޫވީ ދޯ. ތިން ހަތަރު ފަހަރު އެ ޝޫޓް ޖެއްސި. އެހެންވީމަ އޭތި އަބަދުވެސް ކުޑަކޮށް ހަނދާން ހުރޭ. ފަހު ސީން ނެގިއިރުގަ ހަމަ އެއީ ވަރަށް ހަމަ ހާޓް ޓަޗިން. އަނެއްހެން ބުނަންޏާ މަޖޫގެ އަސްލު މަންމަ ވެސް ނޭ. އެހެންވީމަ ހަމަ އެއީ ހަމަ ވަރަށް ސްޕެޝަލް ހަމަ އެ ބައި. ޝަރަފް ގައިގަ ޖަހަން ވެގެން އަސްލު ވަރަށް މަޑުން ޖެހެނީ ދޯ. ދެން އެންމެ ފަހުން ގޮސް އެކަލަ ތަންކޮޅެއް މަޑުން ޖަހާތީވެ ދެން އެކަލަ އަސްލު ވީގޮތަކީ ދެވަނަ ފަހަރު ޖެއްސިއިރުގަ ހަމަ ވަރަށް ރޮއެފަ ހަމަ އަސްލަށް ޖެހުނީ. ދެން ޝަރަފް ވެސް މިހެން ވާހަކައަކީ ދޯ މިހެން އެނބުރިގެން ދެން މޫނު އަނބުރާ ނުލަން އަވަހަށް ގޮއްސަ ޝަރަފް ގައިގަ ތަދުވިއޭ، ތަދުވިއޭ. އަސްލު ހުރީ ރަތްވެފަ ވެސް އިނގޭ. އެންމެ ހަނދާނުން ފުހެލަން ދަތި ކަމަކަށް އިންނާނެ ހަމަ ކޮންމެ ދުވަހު، ކޮންމެ ދުވަހަކު ދޯ ހޭލައިން މޮގާ ގުޅާ ގުޅާ ޝޫޓިން އަންނަ ހަނދާން. ދެން ވާހަކައަކީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް ތެރޭ ނިންމި އެއްޗެއް ދޯ މީ. ގާތްގަނޑަކަށް މަންތެއް ތެރޭ ޝޫޓިން އެއްކޮށް ނިންމާލީ. ސޯ އަނެއް މުޅި ދުވަހު ހަމަ ހެނދުނު ދާގޮތަށް ރޭގަނޑު 12 ވަންދެން ނުވަތަ 10 ވަންދެން އުޅެގެން. ދެން ވަރަށް ފަން ކްރައުޑެއް ދޯ. ފަހަރު އަލްވަދާޢު ފިލްމްގެ ބަލާލަން ހަމަ އަންނަން ވީނު އަލްވަދާޢު މި ކިޔަނީ ކޮން ކުއްޖެއްތޯ ބަލާލަން.